ރައީސް ކަމަށް ވަޑައިގެންނެވިތާ ދެ އަހަރު ފުރެން އަންނައިރު، ރާއްޖޭގެ ހުރިހާ އަތޮޅަކަށް ދެފަހަރަށްވުރެ ގިނައިން ވަޑައިގެން، އަތޮޅު ތެރޭގަ ދިރިއުޅޭ ރައްޔިތުންގެ ހާލު ގާތުން ބައްލަވަމުން ގެންދަވާ ކަމީ، މާލެއާ އަތޮޅުތެރެ ތަފާތު ކުރުވުމެއް ނެތި ރައްޔިތުން އެދޭ ކަންކަމަށް އެމަނިކުފާނު ދެއްވާ އަހައްމިޔަތުކަން ޔަގީން. އެހެންކަމުން، ދިވެހި ގައުމަށްޓަކާ ހީވާގި ކަމާއެކު ނުގުޑާ އަޒުމެއްގަ ހުންނަވައިގެން، އެމަނިކުފާނު އެކުރައްވާ މަސައްކަތްޕުޅަށް ޝުކުރާ ތައުރީފް އަރިސްކުރަން. ރައީސުލްޖުމްހޫރިއްޔާ ވޭތުވެދިޔަ އަހަރު ހުޅުދޫ މީދުއަށް ޒިޔާރަތް ކުރެއްވުމުން، އަޅުގަނޑުމެން އެމަނިކުފާނަށް ދެންނެވީ، މީދޫ އަދި ހުޅުދޫގެ ރައްޔިތުން އައްޑޫ ސިޓީގެ އިދާރީ ހިންގުމުގެ ތެރެއިން ޚިދުމަތް ހޯދުމަށް ހުރި ގޮންޖެހުންތަކުގެ ވާހަކަ. އަޅުގަނޑުމެން އެމަނިކުފާނަށް ދެންނެވީ، ކައުންސިލް އިދާރާގެ މުވައްޒަފުންނާ ސިވިލް ސަރވިސްގެ މުވައްޒަފުންގެ މުސާރަ އެކަށީގެންވާ މިންވަރަށްވުރެ ކުޑަ ވާހަކަ. އަޅުގަނޑުމެން އެދުނީ ހުޅުދޫ މީދޫ ހެލްތް ސެންޓަރުގެ ފެންވަރު މަތިކޮށްދެއްވުމަށް. އަޅުގަނޑުމެން ދެންނެވީ ގައިންގަޔަށް ނާރާ ބަލި އިތުރުވަމުންދާތީ ހެލިފެލިވުމާ ޒުވާނުން މުނިފޫހި ފިލުވާނެ ތަންތަން އިތުރުކޮށްދެއްވުމަށް. އަޅުގަނޑުމެން ހިއްސާކުރީ ރަށްގިރުމުގެ މައްސަލަޔާ ކުނި މެނޭޖް ކުރުމުގެ މައްސަލަ. އަޅުގަނޑު މިއަދު އެންމެ އުފާވާ ކަމެއް، ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު މި ދެރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާއިރު، އެދުވަހު އަޅުގަނޑުމެން ދެންނެވި ކަންކަމުގެ ތެރެއިން ގިނަ ކަންކަމަށް އިޖާބަ ދެއްވާ، ހައްލު ހޯއްދަވާ ދެއްވާފައިވާތީ، އައްޑޫ ސިޓީގަ ގުދުރަތީ ގޮތުން ވަކިން އޮތް މީދޫ އަދި ހުޅުދޫ އައްޑޫގެ ގުޅިފައިވާ ރަށްތަކާ އެއްކޮށް، އިދާރީ ގޮތުން އެއްތަނެއްގެ ގޮތުގަ އޮތް އޮތުމުގެ ސަބަބުން، ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން އެންމެ ނިކަމެތިކަން ލިބިފައިވަނީ މީދޫ އަދި ހުޅުދޫގެ ރައްޔިތުންނަށް. ވޭތުވެދިޔަ 15 އަހަރު އަޅުގަނޑުމެން ކުރަމުން އައި ޝަކުވާ ނިމުމެއް ގެނެސްދެއްވާ، ޑިމޮކްރެޓިކް ނިޒާމުގެ ތެރެއިން މައިނޯރިޓީގެ ބަސް ބުނުމަށް ފުރުސަތު ދެއްވި ކަމަށްޓަކާ، އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު، ލޯތްބާއެކު ޝުކުރު ތައުރީފް ކުރަން. މިއަދު އަޅުގަނޑުމެން މިތިބީ 15 އަހަރަށް ފަހު އަވަށަކުން ރަށަކަށް ޕްރޮމޯޓް ވެފަ. ކައުންސިލް އިދާރާގެ މުވައްޒަފުންނާ ސިވިލް ސަރވިސްގެ މުވައްޒަފުންނަށް ނޮވެމްބަރު 1 އިން ފެށިގެން ހަމަ އުޖޫރައެއް ލިބޭތީ، އެ މުވައްޒަފުން އެ ތިބީ އުފަލުން ފޮޅިފަ. ހުޅުމީދޫ ހެލްތް ސެންޓަރުގެ ޚިދުމަތްތައް ފުޅާކުރުމަށް ބޭނުންވާ އިމާރާތް ހެދުމުގެ މަސައްކަތުގެ އެއްބަސްވުމުގަ މިއަދު އެވަނީ ސޮއިކުރެވިފަ. މީދޫ ބީޗް ނޮރިޝްމަންޓް ޕްރޮޖެކްޓުގެ އަމަލީ މަސައްކަތްތައް ފެށުމަށް ވަނީ ކޮންޓްރެކްޓް ކުރެވިފަ. ކުނި މެނޭޖް ކުރުމަށްޓަކާ ހުޅުދޫ މީދޫގެ ވެމްކޯގަ އިތުރު ފެސިލިޓީއެއް ގާއިމް ކުރުމަށްޓަކާ މިއަދު ވަނީ ބިންގާ އަޅުއްވާ ދެއްވާފަ. ހުޅުދޫ މީދޫގަ ފިޓްނެސް ސެންޓަރެއްގެ ބިންގާ މިއަދު ވަނީ އަޅުއްވާ ދެއްވާފަ. މީދޫ އަދި ހުޅުދޫގެ ރައްޔިތުންނަށް އައިޑީ ކާޑާ ޕާސްޕޯޓްގެ ޚިދުމަތްތައް އަމިއްލަ ފަސްގަނޑުން ލިބޭނެ މަގު އަދުގެ ސަރުކާރުން ވަނީ ފަހިކޮށްދެއްވާފަ. މި ހުރިހާ ކަމަކަށްޓަކާ މީދޫގެ ރައްޔިތުންގެ ނަމުގައްޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ނުހަނު އުފަލާއެކު ހިތުގެ އެންމެ ފުނުން ފުންމިނުން ޝުކުރާ ސަނާ ދަންނަވަން. ޚާއްޞަކޮށް، ރައްޔިތުންނާ ގާތުން ރައްޔިތުން އެދޭ ގޮތަށް ޑިމޮކްރެޓިކް ނިޒާމުގެ ތެރެއިން ގޮތް ނިންމެވުމަށް ހުޅުދޫ މީދޫގެ ރައްޔިތުންނަށް ފުރުސަތު ދެއްވި ކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު ހުޅުދޫ މީދޫގެ ރައްޔިތުންގެ ނަމުގަ މަނިކުފާނަށް އިޙްތިރާމާ ލޯތްބާއެކު ޝުކުރު ދަންނަވަން. ދުނިޔެ ދައުރުވާހާ ހިނދަކު އިންސާނީ ބޭނުންތަކާ، ކުރެވޭ އުއްމީދުތަކާ، ޒަމާނީ ވަސީލަތްތައް ބޭނުންވާ މިންވަރު އިތުރުވާނެ. އެގޮތުން އަޅުގަނޑުމެން ރައްޔިތުން އެދޭ ވަރަށް ގިނަ ކަންކަން އެބަހުރޭ. ކައުންސިލަރެއްގެ ހައިސިއްޔަތުން ކަންބޮޑުވާ މައްސަލަތައް އެބަހުރޭ. އެގޮތުން އަޅުގަނޑުމެންގެ އިދާރީ ހިންގުމަށް މިއައި ބަދަލާއެކު، އަޅުގަނޑުގެ ތަސައްވުރަކީ މިރަށަކީ ފުދުންތެރި ރައްޔިތެއް ދިރިއުޅޭ ދީނީ އެއްބައިވަންތަކަމާ ސުލްހަ މަސަލަސްކަމާއެކު އަމާން ސާފު ވެއްޓެއް އަދި ހިތްހަމަޖެހިގެން ދިރިއުޅޭ ތަނަކަށް ހެދުން. މިގޮތުން މިރަށުގެ ދަނޑުވެރިން އުފައްދާ ތަކެތި މާކެޓް ކުރެވޭނެ ގޮތްތައް ހޯދަން ޖެހޭ. ދަނޑުވެރިންނަށް ހެޔޮ އަގުގަ ގަސްކާނާ ލިބޭނެ ގޮތް މަގުފަހިކޮށްދޭން ޖެހޭ. ދަނޑުވެރި ސަރަހައްދަށް ކަރަންޓާ ފެން ގުޅޭނެ އިންތިޒާމް ހަމަޖައްސާދިނުމަށް ބޭނުންވޭ. އަދި ދަނޑުވެރިންނާ ކުދި ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ލުއި ލޯނާ ވިޔަފާރިއަށް މަގުފަހިކޮށްދޭން ޖެހޭ. ޝަންގްރިލާ ރިސޯޓިން މިދެރަށުގެ ރައްޔިތުންނަށް ވަޒީފާގެ ފުރުސަތު ފަހިކޮށްދިނުމަށް އަޅުގަނޑު އެދެން. އަދި މިވަގުތު ބަންދުވެފަވާ ސައުތް ޕާމް ރިސޯޓް އަވަހަށް އޮޕަރޭޝަނަށް ގެނެސްދެއްވާ، އެ ރިސޯޓުން މި ދެ ރަށުގެ ރައްޔިތުންނަށް ވަޒީފާ ދިނުމުގަ އިސްކަން ދެވޭނެ ގޮތް ހައްދަވާ ދެއްވުމަށް އަޅުގަނޑު ގޮވާލަން. ހަމައެއާއެކު ހިކަހެރަ ރިސޯޓް ތަރައްގީ ކުރެވޭނެ މަގު ފަހިކޮށްދިނުމަކީ މީދޫ ރައްޔިތުންގެ ފަރާތުން އެދޭ ވަރަށް ބޮޑު އެދުމެއް. ރައީސްގެ ގައުމިއްޔަތާ ތަރިކަ ހިމާޔަތްކުރުމުގެ ސިޔާސަތުގެ ތެރެއިން މީދޫ ކޯގަންނު ގަބުރުސްތާން ހިމާޔަތްވެ ރައްކާތެރިވުމަކީ މީދޫ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް. ކޯގަންނު ގަބުރުސްތާނަކީ ދިވެހިރާއްޖޭގަ ހުރި އެންމެ ގަދީމީ، އެންމެ އުސް މަހާނަގަލާ އަދި އާސާރުތައް ހުރި ހިމާޔަތްކުރެފަވާ ދިވެހި ތަރިކައެއް. އެތަނުގަ ހުރި އާސާރުތައް ހިމާޔަތްކުރުމަށް އެކަށީގެންވާ ފިޔަވަޅުތައް ނޭޅި ދޫކޮށްފަ ހުރުމަކީ ނުހަނު ކަންބޮޑުވާ ކަމެއް. މީގެ އިތުރުން ކޯގަންނު ގަބުރުސްތާނު ކުރިމަތިން މިއުޒިއަމެއް ތަރައްގީކުރުމަށް މިދިޔަ ސަރުކާރުގަ މިނިސްޓްރީއާ ހަވާލުކުރެފަވާ 94000 އަކަފޫޓުގެ ބިން ހަވާލު ކުރެވުނު ގޮތަށް އެއްވެސް މަސައްކަތެއް ނުފެށި އޮތުމަކީ ހިތާމަކުރާ ކަމެއް. އަޅުގަނޑު މިއަދުގެ ސަރުކާރުގަ އެދެނީ އެ މިއުޒިއަމް ތަރައްގީ ކުރުމަށް ކޮންސެޕްޓް ހެދިފައިވާ ގޮތަށް މިއުޒިއަމްގެ މަސައްކަތް ފައްޓަވާ ދެއްވުމަށް. ރައްޔިތުންނަށް ބޭނުންވާ ބޯހިޔާވަހިކަމާ ވިޔަފާރިއަށް ބޭނުންވާ ބިން ހިއްކުމަކީ، ބިން ހިއްކުމަށް އެމްޓީސީސީއާއެކު އެއްބަސްވެފައިވާ ބިން ހިއްކުމުގެ ޕްރޮޖެކްޓް ނުފެށި ލަސްވަމުންދާ މައްސަލައަކީ ރައްޔިތުންގެ ޝަކުވާ. އެހެންކަމުން މީދޫ ބިން ހިއްކުމުގެ ޕްރޮޖެކްޓް އެ މަސައްކަތް ވަރަށް އަވަހަށް ފެއްޓޭނެ ގޮތް ހައްދަވާ ދެއްވުން އެދި ވަރަށް އަދަބުވެރިކަމާއެކު ރައީސަށް ދަންނަވަން. މީދޫ ބީޗް ނޮރިޝްމަންޓް ޕްރޮޖެކްޓުގެ އަމަލީ މަސައްކަތް ފެށެން އަދިވެސް އިތުރު ވަގުތު ހޭދަވާނެ ކަމަށް ބެލެވޭތީއާ، އެތަނުގެ ހާލަތު މިވަގުތު ހުރި ގޮތުން މީދޫ ކަޅިބިތް ސަރަހައްދު ވަގުތީ ހައްލެއް ހޯއްދަވާ ދެއްވާ، އެތަން ހިމާޔަތްކުރެވޭނެ ގޮތް ހައްދަވާ ދެއްވުމަކީ އަޅުގަނޑުމެން ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް. ސައުތް ޕާމް ރިސޯޓް މީދޫއާ ދެމެދު އޮންނަ ޗެނަލަކީ ބޯޓު ފަހަރާ، އެމްޓީސީސީގެ ފެރީތަކާ މަސްވެރިން ދަތުރުކުރާ ޗެނަލަކަށްވެފަ، އެ ޗެނަލް ތިލަވުމުގެ ސަބަބުން އުޅަނދުތައް ފަރަށް އެރުމުގެ ހާދިސާތައް ތަކުރާރު ވަމުންދާތީ، އެ މައްސަލައަށް ހައްލު ހޯއްދަވާ ދެއްވުން އެދި ކަމާ ބެހޭ ފަރާތަކާ ދެންނެވުނު ނަމަވެސް، އަދި ހައްލު ނުލިބޭތީ، އެ މައްސަލައަށް ވަރަށް އަވަސް ހައްލެއް ހޯއްދަވާ ދެއްވުމަށްވެސް އެދެން. ހެލްތް މިނިސްޓަރ ވެސް ވަޑައިގެން ހުންނެވުމާއެކު، ހުޅުދޫ މީދޫ ހެލްތް ސެންޓަރުގަ ހުރި އެސްޓީއޯ ބޭސް ފިހާރަ 24 ގަޑިއިރު ޚިދުމަތް ލިބޭނެ ގޮތް ހައްދަވާ ދެއްވުން އެދެން. އަދި ދެރަށުގެ ދާއިމީ ބައްޔަށް ފަރުވާ ހޯދަމުންދާ ބަލި މީހުންނަށް ޚާއްޞަ ފަރުވާ ލިބޭނެ ގޮތް ހައްދަވާ ދެއްވުމަކީ މި ދެރަށު ރައްޔިތުންގެ އާދޭހެއް. އަޅުގަނޑުގެ ލިސްޓް ވަރަށް ދިގު. އެހެން ނަމަވެސް، ލިބިފައިވާ ވަގުތުކޮޅު ހަމަވުމާއެކު ފަހު ކަމެއްގެ ގޮތުގަ އެމްޓީސީސީ ފެރީ ނިޒާމު އިތުރަށް ހަރުދަނާ ކޮށްދެއްވުން އެދި ދަންނަވަމުން ކުރުކޮށްލާނަން. އައްޑޫ ސިޓީގެ އެއްބިތުން އަނެއްބިތަށް ދުވާލަކު 300އަށްވުރެ ގިނަ މީހުން ދަތުރުކުރާއިރު، މި ދޭތެރޭގަ ދަތުރުކުރުމަށް ބައެއް ދުވަސްތަކުގަ އޮންނަނީ އެންމެ ލޯންޗެއް. އެހެންކަމުން ދަތުރުކުރަން ބޭނުންވާ ފަރާތްތަކަށް ޖާގަ ނުލިބުމާ، ފެރީގެ ގަޑި ބަދަލު ކުރަން ޖެހުމުގެ ސަބަބުން ޑޮކްޓަރަށް ދެއްކުމަށް ނުވަތަ އެހެން ފަރުވާތައް ހޯދުމަށް ލިބޭ އެޕޮއިންޓްމަންޓްތައް ކެންސަލް ވުމާ ގުޅިގެން ތަކުރާރުކޮށް ރައްޔިތުންގެ ޝަކުވާ ލިބެމުންދޭ. މި މައްސަލައަށް ހައްލެއް ހޯއްދަވާ ދެއްވުމަށް ވެސް ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަޅުގަނޑުމެންގެ ހާލަތު ގާތުން ބައްލަވާ އަޑުއައްސަވަމުން ގެންދަވާތީ، ރައީސުލްޖުމްހޫރިއްޔާއަށާއި އެމަނިކުފާނުގެ ހީވާގި ކެބިނެޓަށް ހިފެހެއްޓުމެއްނެތް ޝުކުރު ބަރުތީލަ ކުރަމުން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނަން. އަޅުގަނޑު ބޭނުންވޭ ރަށިބަހުން ބަހަށް ބެނެލާ، އަޅުގަނޑު އަފިރިން ވަރަށް އުފާވޭ ރައީސް، އަފިރިންނަށް އަފިރިންގެ ކައުންސިލް ދިން ދިޔަ ހެދި، ރައްޔިތުންގެ ފަރާތުން ހަމަ މި ބަސް ބެނައިދޭ ބެނާ ހެދި އަޅުގަނޑު ހަމަ ރަށިބަހުން މި ބެނަލީ. އަޅުގަނޑުމެންގެ އެންމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާށި. އަޅުގަނޑު އެދެނީ އަޅުމެންގެ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކްރިއްޔާ ކައުންސިލަރ ސޯލިހާ. އާދެ، ދެން ކުރިއަށް އޮތީ ރައްޔިތުންގެ މަޖިލީހުގެ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ މުޙައްމަދު ޝާހިދްގެ ވާހަކަފުޅު ދެއްކެވުން. ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝާހިދް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އެކަލާނގެ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ސާހިބާ ރަސޫލު މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އެމަނިކުފާނުގެ އަރިހުގަ މި ދަތުރުގައި ބައިވެރިވަޑައިގަންނަވާ ދައުލަތުގެ ވަޒީރުން، ކުންފުނިތަކުގެ ވެރިން، އައްޑޫ މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްރަޙްމާން، ހުޅުދޫ އަދި މީދޫގެ ކައުންސިލަރުން ކަމަށްވާ ޙުސެން ފައިޒުއްރަޙްމާން، އާމިނަތު ޞާލިޙާ އަދި މި ދެރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ތިޔަ ހިތްވަރުގަދަ ހުޅުދޫ މީދޫގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމް ޢަލައިކުމް. އާދެ، ޝައްކެއްވެސް ނެތް. އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހިރާއްޖޭގެ ޒަޢާމަތަށް ވަޑައިގަންނަވަން އެމަނިކުފާނު ފެއްޓެވި ދަތުރުފުޅުގެ ދެތިން ހަތަރު ދަތުރެއް އެމަނިކުފާނު ހާއްސަ ކުރެވިގެން ދިޔަ އައްޑުއަތޮޅުގެ ހުޅުދޫ މީދުއަށް. އެހިނދު އައްޑުއަތޮޅުގެ ހުޅުދޫ މީދޫގެ ރައްޔިތުންގެ ފަރާތުން އެމަނިކުފާނަށް ހުށަހެޅިގެން ދިޔަ ވަރަށް ގިނަ ކަންތައްތައް އެމަނިކުފާނު މިހާރު މިވަނީ މިއަދު ފައްޓަވާ ދެއްވާފަ. އަދި މީގެ މާ ކުރީގަ އެމަނިކުފާނު އެވަނީ އެކަންކަމަށް އަމަލީ ސިފަ ގެނައުމަށްޓަކާ މަސައްކަތް ކުރައްވާފަ. އަޅުގަނޑު އައްޑޫ ހުޅުދޫ ދާއިރާގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ތިޔަ ހުޅުދޫ އަދި މީދޫގެ ރައްޔިތުންނަށް ދޭން އޮތް ޔަގީންކަމަކީ، މިއަދުގެ ސަރުކާރުން ރައީސް ޑޮކްޓަރ މުޢިއްޒުގެ ޒަޢާމަތުގަ އެމަނިކުފާނު އަޅުގަނޑުމެން ދެރަށަށް ވަރަށް އިސްކަމެއް ދެއްވައޭ. އެކަމުގެ ހެއްކެއް ދާދި އިހަކަށްދުވަހު ނެގިގެން އެދިޔަ ވޯޓަކީ. އަޅުގަނޑުމެންނަށް އެ ވޯޓުލާން ދެވުނީ ކިހިނެއްތޯ؟ އެއްވެސް ސިޔާސީ ވެރިޔަކަށް، އެއްވެސް ރައީސަކަށް މިއަދާ ހަމަޔަށް ދިޔައިރު މިފަދަ ރައްޔިތުން އެދިގެން ތިބި ކަމަކާ ދޭތެރޭގަ އެއްވެސް ކަހަލަ އަމަލީ ސިފައެއް ގެންނަން ނުކެރުނު. އެމަނިކުފާނު އެކަން އަޅުގަނޑުމެންނަށް ކޮށްދެއްވި. ހަމައެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލާނަން، ރާއްޖޭގެ ރައީސަކު ފުރަތަމަ ފަހަރަށް އައްޑުއަތޮޅު ހުޅުދޫ މީދުއަށް މިއޮއް މާސިނގާ ބޮޑު ކަނޑު ހުރަސް ކުރައްވާފަ، ކަނޑު ދަތުރު ކުރައްވާފަ ވަޑައިގެން މިއަދު ތިޔަ ބޭފުޅުން އެމަނިކުފާނަށް މަރުޙަބާ ދަންނަވަން ވަޑައިގެންނެވީ. ހުޅުދޫ މީދޫ ރައްޔިތުން ތިޔަ ބޭފުޅުން މިއަދުގެ ސަރުކާރާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދޭތެރޭގަ އޮތް ޔަގީންކަމާ އިތުބާރު ތިޔަ ބޭފުޅުން ތި ހާމަކޮށްދެއްވީ. މިދެރަށުގެ ރައްޔިތުންނަކީ ތަރައްގީއާ ކުރިއެރުމަށް އަބަދުވެސް މަސައްކަތްކުރާ، އަބަދުވެސް އޮންނަ ސަރުކާރަކުން ވަކި ޚާއްޞަކޮށް މިއަދުގެ ސަރުކާރު ގެންނަން މަސައްކަތްކުރި ފަދައިން މި ސަރުކާރާ އެއްކޮށް މިދެރަށުގެ ތަރައްގީއާ ކުރިއެރުން ގެނައުމަށްޓަކާ މަސައްކަތް ކުރައްވާނެ، އަދި ސަރުކާރަށް އެއްބާރުލުން ދޭނެ ރައްޔިތެއްކަން. އެހެންކަމަށްޓަކާ ވަކިން ޚާއްޞަކޮށް މިދެރަށުގެ ރައްޔިތުން މިއަދު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނު ވަފުދަށް ތިޔަ ދެއްވި ހޫނު މަރުޙަބާޔަށް، ތި ކިޔުއްވި މަރުޙަބާޔަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ފަހަރެއްގަ އައްޑޫ ހުޅުދޫ ވަކިން އޮތީމަ ބައެއް ރަށްރަށުގެ ނުވަތަ ބައެއް ބޭފުޅުންނަށް ހީފުޅު ވެދާނެ އަޅުމެންނަކީ ވަރަށް ނިކަމެތި ބައެކޭ. އެހެނެއް ނޫން އަޅުމެންނަކީ. ރާއްޖޭގެ ނިސްބަތުން، ރާއްޖޭގެ ކަންކަމަށް ބަލާއިރުގަ، ރާއްޖޭގެ ބިމުގެ ސައިޒަށް ބަލާއިރު، އަޅުގަނޑުމެންނަކީ ދިވެހިރާއްޖޭގެ ފަސްވަނަޔަށް އެންމެ ބިންބޮޑު ދެރަށް ކަމުގަ މިވަނީ ވެފަ. އެ ހުޅުދޫ މީދޫގެ ބިމަކީ ރާއްޖޭގެ ނިސްބަތުން ފަސްވަނަޔަށް އެންމެ ބިންބޮޑު ދެރަށް. ދެން ކޮބައިތޯ އާބާދީ؟ އާބާދީއަށް ބަލާއިރު، ރާއްޖޭގެ ނިސްބަތުން ހަވަނަޔަށް އެންމެ ގިނަ އާބާދީ އެކުލެވިގެން ވަނީ މި އައްޑުއަތޮޅު ހުޅުދޫއާ މި އައްޑުއަތޮޅު މީދޫ. އެހެންވީމަ، އަޅުމެންނަކީ ނިކަމެތި ބައެއް ނޫން. ދެން ކޮބައިތޯ އަޅުމެންގެ ރައްޔިތުން؟ އަޅުމެން ކާބަފައިން، އަޅުމެންގެ ބޮޑެތި ބޭފުޅުން، އަޅުމެންގެ މިއަދުގެ ޒުވާނުން، އަޅުމެންގެ މި ހުރިހާ ރައްޔިތުންނަކީ ކޮން ބައެއްތޯ؟ ރާއްޖޭގެ ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމަށް ތަފާތު އެކިއެކި ރޮނގުރޮނގުން ތައުލީމު ހާސިލު ކުރައްވައިގެން، އެކިއެކި ފަންނުގަ ފަންނުވެރިންނަކީ ކޮބައިތޯ؟ ހުޅުދޫ މީދޫގެ ރައްޔިތުން. އަޅުގަނޑުމެން އެކަމަށްޓަކާ އައްޑުއަތޮޅުގެ ރައްޔިތުންނަށް ވީތީ، މި ހުޅުދޫ މީދޫ ރައްޔިތުންނަށް ވީތީ ފަޚުރުވެރިވަން، އުފާކުރަން. އަޅުގަނޑު މިއަދުވެސް ތިޔަ ބޭފުޅުންނަށް ދޭނީ ތަފާތު އެކިއެކި ވެރިކަން ގޮއްސިއޭ. އަޅުގަނޑު ނުދެކެން، އަޅުގަނޑުގެ މި ސިޔާސީ ހަޔާތުގަ އަޅުގަނޑު ނުދެކެން މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަށްވުރެ އިޚްލާޞްތެރި، ތެދުވެރި، ވަފާތެރި، ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރައްވާ ރައްޔިތުންގެ އަޑުއެއްސެވި ރައީސަކު އަޅުގަނޑު ނުދެކެން. މީކީ އަޅުގަނޑު ހުޝާމަތު ކުރަނީއެއް ނޫން. ކައުންސިލަރެއްގެ ހައިސިއްޔަތުން ރަށުގަ ހުރި ކަންތައްތަކުގެ ވާހަކަ ދެކެވިގެން ދާނެ. އެގޮތުން އާމިނަތު ޞާލިޙާ ދެންމެ ވިދާޅުވި ގިނަ ކަންތައްތައް މިހާރު އެނދީ ފެށިފަ. އަޅުގަނޑު ބޭނުންވާނެތޯ އަޅުގަނޑުގެ ރަށުގެ، އަޅުގަނޑުމެން ދެ ރަށުގެ ރައްޔިތުންނަށް ހަމައެކަނި ސިޔާސީ ވާހަކައެއް ދައްކާފަ ކަންކަން ނުވާ ސަރުކާރަކާ އެއްކޮށް ހުރެގެން މިހެން ވާހަކަ ދައްކާ. އެހެން ނޫންނަމަ އަޅުގަނޑު ނުހުންނާނެ ރައްޔިތުންގެ މަޖިލީހުގެ. ތިބޭފުޅުން އަޅުގަނޑު އިންތިހާބެއް ނުކުރާނެ ދެވަނަ ދައުރަކަށް. ތިޔަ ބޭފުޅުންގެ މަންދޫބެއްގެ ގޮތަށް އަޅުގަނޑު އިންތިހާބު ނުކުރައްވާނެ. އަޅުގަނޑު ދޭން އޮތް ޔަގީންކަމަކީ މިއަދުގެ ސަރުކާރު ﷲ އިރާދަކުރެއްވިޔާ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ޒައާމަތުގަ މި ދެ ރަށް ވެގެން ދާނީ ދުބާއީއާ އަބޫދާބީއަށޭ. މީކީ ސަމާސާ ވާހަކައެއް ނޫން. މީކީ ސަމާސާ ވާހަކައެއް ނޫން. ހަގީގަތުގަވެސް މި ދެ ރަށުގެ ރައްޔިތުންނަކީ ވަރަށްވެސް އެކުވެރި، އެއްކޮށް އުޅޭ، ވަރަށްވެސް މެހެމާންދާރީ އަދާކުރާ، އަދި ސަރުކާރާ އެއްކޮށް ވަރަށް ބުރަކޮށް މަސައްކަތްކުރާ ރައްޔިތެއްކަން އަޅުގަނޑު މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ހިތުތެރޭގަ މި ދެ ރަށުގެ ރައްޔިތުންނާ ދޭތެރޭގަ އޮންނަ ލޯބި އެންމެ ގާތުން ފެންނާނީ، އެންމެ ގާތުން އެނގޭނީ އަޅުގަނޑަށް. އެހެންވީމަ، އަޅުގަނޑަށް ޔަގީންކަން އެބަ ތިޔަބޭފުޅުން މާޔޫސްވެ، އެއްވެސް ވަރަކަށް މާޔޫސްވާނެ ކަމެއް ނެތް. މި ދެ ރަށަށް ސަރުކާރުން ރައީސް ވައުދުވެ ވަޑައިގެންނެވި ކަންތައްތަކުގެ އިތުރުން ވެސް ބައިވަރު ކަންކަން އަންނަ އެބަހުރި. މީކީ އިންތިހާބެއް އޮތީމަ ދައްކާ ވާހަކައެއް ނޫން. އަޅުގަނޑު ވާހަކަ މާ ދިގެއް ނުކުރާނަން. އެހެންނަމަވެސް، ތިޔަ ބޭފުޅުން ތި ތިއްބަވާ ގޮތުގަ އަޒުމާ ޖޯޝާ ފޯރީގަ ދެ ރަށުގެ ރައްޔިތުން އެކުވެރިކަމާއެކު ތިބިހާ ހިނދަކު މި ދެ ރަށް ނުދާނެ ދަށަކަށް، މި ދެ ރަށް ނުދާނެ ފަހަތަކަށް. އެ ޔަގީންކަން އަޅުގަނޑު ދެން. އަޅުގަނޑު އެދެނީ އަދުގެ ސަރުކާރާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހިރާއްޖޭގެ ކަންކަމާ ހަވާލު އެމަނިކުފާނު މި ކުރައްވަމުން ގެންދަވާ ބުރަ މަސައްކަތުގަ ނަމޫނާ ބައެއް ގޮތަށް މިއަދު ތި ދެއްކެވި މިސާލުން މިސާލު ޖައްސަވާ އަޅުގަނޑު ނަމޫނާ ބައެއް ގޮތުގަ މި ދެ ރަށުގެ ރައްޔިތުން އިސްވެ ހަރަކާތްތެރިވެ މި ޖޯޝާ ފޯރިގަ އަޅުމެން އެދާ ގޮތަށް ގޮސް 2028، 2029، 30 އެއްކޮށް ގެންދާނީ. 28، 29، 30. ސިޔާސީ ބޭފުޅުން އަޅުމެން އައްޑުއަތޮޅުގެ ރައްޔިތުން ބޭނުން ކުރީ އެމީހުންގެ ހަތިޔާރަކަށް. މުޅި އައްޑުއަތޮޅު ހަލާކުކޮށް ސުންނާފަތި ކުރީ. މި ވާހަކަ ދައްކަން އެބަޖެހޭ. ކޮބައިތޯ 20 އަހަރު ވީއިރު އަހަރުމެން އަޅުގަނޑުމެން އެމްޖީޕީ، އެމްޖީޕީ ކިޔަ ކިޔާ ތިބީއޭ. ތިބީއޭ. ކަމެއް ނާދޭ، ކަމެއް ނާދޭ. އަޅުގަނޑުމެން ފަހުރުވެރި މިދެންނެވި ފަންނާނުން، އުސްތާޒުން، ބޮޑެތި ބޭބޭފުޅުން އެބޭފުޅުން ފަހަތުން ތިއްބެވީއޭ. އަޅުމެންނަކީ އާދައިގެ ނިކަމެތި ރައްޔިތުން. ފަހުރުވެރިވޭ. އެ ނިކަމެތި ރައްޔިތުންނާއެކު އަޅުމެން މި ގައުމު އާރާސްތު ކުރާއިރު ހުޅުދޫ މީދޫ ވެގެން ދާނީ މިދެންނެވި ގޮތަށް ކުރިއަރާފަ އޮންނަ ދެ ރަށެއްގެ ގޮތުގަ. މިރަށުގެ ރައްޔިތުންނަށް އުފާވެރިކަން ހުރީ. އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނީ. އަޅުގަނޑު އެދެނީ އަބަދުސް އަޅުމެން މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެން އެންމެންނަށް ގައުމަށް ހެޔޮގޮތް މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކްރިއްޔާ ހުޅުދޫ ދާއިރާގެ މެމްބަރ. މިހާ ހިސާބުން ދެން އޮތީ ހުޅުދޫ އަދި މީދޫގެ ރައްޔިތުންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެއްކެވުމަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އާދެ، އައްޑުއަތޮޅަށް މިއަދު މި ފެށި ދަތުރުގަ އައްޑޫ ހުޅުދޫ އަދި އައްޑޫ މީދޫއަށް އަޅުގަނޑުމެންނަށް މިއަދު އާދެވުނު ވަގުތު މި ދެ ރަށުގެ ރައްޔިތުން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ވަރަށްވެސް ހޫނު މަރްޙަބާއަށްޓަކާ އައްޑޫ ހުޅުދޫ އަދި އައްޑޫ މީދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑުގެ ހިތުގެ ފުންމިނުން ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ރައްޔިތުންނަށް އަޅުގަނޑު ކަމެއްގަ ވައުދެއް ވެއްޖިއްޔާ، އެ ވައުދެއް ފުއްދުމަކީ އަޅުގަނޑު އެންމެ ސަމާލުކަން ދޭ، އެކަމަކަށް އެންމެ އަމާނާތްތެރިކަން އަދާކުރާ ކަންތަކެއް. މިއަދާ ހަމަޔަށް އައިއިރުގަ މަސައްކަތް ކުރަމުން މި ސަރުކާރުން މި އައީ މިގޮތަށް. ރައްޔިތުންނަށް ރިޔާސީ އިންތިޚާބުގަ އަދި އޭގެ ފަހުން ވެސް އެކި ފަހަރު މަތިން ވެފާހުރި ވައުދުތަކާ ކޮށްދޭނެ ކަމަށް ދެންނެވިފަހުރި ކަންކަން އިޚްލާޞްތެރިކަމާ އަމާނަތްތެރިކަމާއެކީ ފުރިހަމަޔަށް އަދާކޮށްދިނުމުގަ މަސައްކަތް ކުރެވޭތޯ ބަލަމުން މިއަދާ ހަމަޔަށް މިއައީ. އެގޮތުން ތިޔަ ލޮބެތި ރައްޔިތުން އަޅުގަނޑު ގާތުގަ އެދިވަޑައިގެންނެވި ގިނަ ކަންތައްތަކެއް މިއަދާ ހަމަޔަށް އައިއިރުގަ ފުއްދުމަށްޓަކާ މަސައްކަތްކޮށްފަ މިވަނީ. އާދެ، އޭގެ ތެރެއިން ބައެއް ކަންކަން ހާސިލްވެގެން މިއަދާ ހަމަޔަށް އައިއިރު މި ދިޔައީ. އަދި ބައެއް ކަންތައްތައް ފެށިގެން މިދަނީ. އަދި އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތީ އިތުރު ގިނަ ކަންކަން ކުރުން ވެސް. އާދެ، މީގެ ތެރެއިން އެއްކަމެއް ތިޔަ ލޮބެތި ރައްޔިތުން އެދިވަޑައިގަތީ، އިދާރީ ގޮތުން ހިންގުމުގެ ނިޒާމުގެ ތެރެއިން ހުޅުދޫ އަދި މީދޫގެ ރައްޔިތުންނަށް މިދިޔަ ގިނަ އަހަރުތަކުގެ ތެރެއިން ކުރިމަތިވެފައި ނިކަމެތިކަމާ، ދެރަކަމާ، ބާކީ ކުރުމާ، ތަފާތު ކުރުމަށް ނިމުމެއް ގެނެސްދިނުމަށް މަސައްކަތް ކޮށްދިނުމަށް. އަޅުގަނޑު ދެންނެވިން އެކަމުގަ ދާއިމީ ހައްލެއް ގެނެސްދޭން އަޅުގަނޑު މަސައްކަތް ކުރާނެ ކަމަށް. އެކަން ކުރުމަށްޓަކާ މިދިޔަ ދުވަސްތަކުގަ މަގުފަހި ކުރުމުގެ މަސައްކަތްތަކެއް ނޫނިއްޔާ ރައްޔިތުންގެ މި އެދިވަޑައިގަތުމަށް ހައްލެއް ގެނައުމަށް މަސައްކަތް ކުރެވި، ގާނޫނެއް އުފަން ކުރެވި، މައިގަނޑު ގޮތެއްގަ ރިފަރެންޑަމް ނެގުމާ ބެހޭ ގާނޫނެއް، އެއީ އެހެން ގިނަ ކަންކަމުގަ ވެސް ގާނޫނު އަސާސީއަށް ގެންނަން ހުރި ބައެއް ބަދަލުތަކާ މިކަހަލަ ކަންކަމަށް ވެސް ރިފަރެންޑަމް ގާނޫނެއް އޮންނަން ޖެހޭތީ، އެފަދަ ގާނޫނެއް ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން ފާސްކޮށްދެއްވާ ތަސްދީޤު ކުރެވިގެން ގޮސް، އަޅުގަނޑު ތިބޭފުޅުންގެ އަރިހުން ސުވާލަކަށް ހުށައެޅި. އާދެ، ހުޅުދޫ އަދި މީދޫގެ ރައްޔިތުން ވަރަށްވެސް ބޮޑު ތަނަވަސް އަޣުލަބިއްޔަތަކުން ޖަވާބު ދެއްވާފަ ތިވަނީ. އެހެންވީމާ، އަޅުގަނޑު ދެންނެވި ފަދައިން އަދި ޤާނޫނުގަ ވެސް އޮތް ގޮތަށް، ރައްޔިތުން ނިންމެވި ގޮތަށް މިހާރު އެވަނީ ރަސްމީކޮށް ގެޒެޓްގަ ޤަރާރު ޝާއިޢު ކުރެވިފަ، އައްޑޫ ހުޅުދޫ އަދި އައްޑޫ މީދޫ ދެ ރަށް ވަކި ދެ ރަށް ގޮތުގަ ދެ ކައުންސިލެއް އުފެއްދުމުގެ ޤަރާރު. އެކަން އެވަނީ މިހާރު ތަސްދީޤު ކުރެވިފަ. އެކަމަށްޓަކާ މި ދެ ރަށުގެ ލޮބުވެތި ރައްޔިތުންނަށް މަރްޙަބާ އަރިސްކުރަން. އާދެ، މީ ފެށުމެއް، މީ އިރާދަކުރެއްވިއްޔާ ތަރައްގީގެ ފެށުން. މި ދެ ރަށުގެ ލޮބުވެތި ރައްޔިތުން މިދިޔަ ގިނަ އަހަރުތަކުގެ ތެރޭގަ އުއްމީދު ކުރަމުން އައި ނުވެ ގޮސްފައިވާ، ހާސިލް ނުވެވާ ތަރައްގީ ހާސިލް ކޮށްދިނުމުގެ އިރާދަކުރެއްވިއްޔާ ފެށުން ގޮތުގަ އަޅުގަނޑަށް ސިފަ ކުރެވޭ. އެއީ އެންމެ މުހިއްމު އެއްކަމަކީ، އަސާސީ މުނިސިޕަލް ޚިދުމަތްތަކާ، ރަށްވެހިކަމު ޚިދުމަތްތައް ރައްޔިތުންގެ ގާތުން ރައްޔިތުން ބޭނުންވާ ގޮތަށް ދެވޭނެ ގޮތް ފަހިވެގެން ދިޔުން. އެއީ ކޮންމެ ދުވަހަކުމެ ރަށްރަށުގެ ރައްޔިތުން ބޭނުންވާ ކަންކަން، ރައްޔިތުން އެދޭ ގޮތަށް އެކަން ފަހިވެފަ އޮތުން. އެކަން ހާސިލްވެގެން ދިޔުމަށް އިރާދަކުރެއްވިއްޔާ މިހާރު މިވަނީ ހުރިހާ ކަމެއް ހަމަޖެހިފަ. އެހެންވީމަ ކުރިއަށް އެންމެ އަވަހަށް އޮންނަ ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ އައްޑޫ ހުޅުދޫ އަދި އައްޑޫ މީދޫ ކައުންސިލްގެ ގޮތުގަ ދެ ކައުންސިލް ތި ލޮބުވެތި ރައްޔިތުން އިންތިޚާބު ކުރައްވާނެ. ކުރެއްވީމަ އެ ދެ ކައުންސިލް ރަސްމީ ގޮތުން މަސައްކަތް ފަށާ ހިސާބުން އެ އޮތީ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ތިބޭފުންނަށް ވީ މި ވައުދު ފުދިގެން ގޮސް އަދި އެއާ އެކީގަ ދެން އަމަލީ ގޮތުން ރައްޔިތުންނަށް، ރައްޔިތުން އެދޭ ގޮތަށް، ރައްޔިތުންނާ ގާތުން ރަށްވެހިކަމުގެ މުނިސިޕަލް ޚިދުމަތް ދިނުމުގެ ޒަމާން ފެށިފަ. އިރާދަކުރެއްވިއްޔާ އެކަން އޮތީ ވަރަށް ކައިރީގަ. އާދެ، މިކަމަށްޓަކާ ވެސް އަދި ވަރަށް ގިނަ ކަންކަން އެބަހުރި ކުރަން. އެއީ ވަސީލަތްތައް ފުރިހަމަ ކޮށްދޭން ޖެހޭނެ. އިމާރާތުގެ ގޮތުންނާ، ތަކެތީ ގޮތުންނާ، އެހެނިހެން ގޮތްގޮތުން ވެސް. ސަރުކާރުން އެހެންވީމަ، މިހާރު ވެސް މަސައްކަތް ފަށައިފިން. އިމާރާތުގެ ގޮތުން ދެ ރަށުގަ މުނިސިޕަލް ޚިދުމަތް ދޭ ކައުންސިލަށް ބޭނުންވާނެ ޖާގަ މިހާރު ހުރި އިމާރާތްތަކުގެ ތެރެއިންނާ އަދި އިތުރަށް ވެސް ޖާގަ އިތުރު ކުރަން ޖެހޭ ކަމަށް ވާނަމަ، އެ މަސައްކަތް ވެސް ކައުންސިލް އިންތިޚާބު ނިމި އާ ކައުންސިލް މަސައްކަތް ކުރަން ވާއިރަށް ގާއިމްކޮށް ނިންމަދިނުން. އެހެންވީމަ، އެ މަސައްކަތާ އެއާ ގުޅިފުރި ކަންކަން ވަރަށް ގާތުން ސަރުކާރުގެ ތެރެއިން ހިނގަމުންދާނެ. އަޅުގަނޑުމެން ތިބޭނީ ތި ލޮބުވެތި ރައްޔިތުންނާ އެކީގަ، ރައްޔިތުންގެ އަތުގަ ހިފައިގެން، ރައްޔިތުން ބޭނުންވާ ބާރުމިނުގަ، ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ރައްޔިތުން އެދޭ އަމާޒަށް ދިޔުމުގަ، ދާންޖެހުނު އެންމެ ދުރަކަށް ހަމަ ވަރަށް ހަލުވި ދުވެލީގަ ދިޔުމަށް ތައްޔާރަށް މިތިބީ. އެގޮތުގަ އަޅުގަނޑުމެން މި ސަރުކާރުން ތިޔަ ލޮބުވެތި ރައްޔިތުންނާ އެކީގަ ކުރިއަށް ދާނަން. އެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު ދެން. މިއަދު އަޅުގަނޑުމެން މި ބައެއް މަޝްރޫޢުތަކުގެ ސޮއިވެސް މި ކުރީ އެގޮތުން އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވީ ބައެއް ވައުދުތައް މީގެ ތެރެއިން ފުދިގެން މި ދަނީ. އާދެ، ދެ ކައުންސިލް ގޮތުގަ ދެ ރަށް ގޮތުގަ އޮތްކަމުގަ ވިޔަސް ހަމަ ޒަމާނުއްސުރެ މި އަންނަނީ ބައެއް މުހިއްމު ޚިދުމަތްތައް އެކުގަ ދޭ ގޮތަށް. އެހެންވީމަ ސިއްހީ މަރުކަޒު މި ބަދަލު ކުރަނީ ހޮސްޕިޓަލަކަށް. ހޮސްޕިޓަލަށް ބަދަލު ކުރުމުގެ ތެރެއިން މި ސޮއި ކުރެވިގެން މި ދިޔައީ ހުރިހާ ކަމެއް ހަމަޖައްސާގެން. ފައިނޭންޝަލީ އެންމެ މުހިއްމު ކަމަކީ، ފައިނޭންޝަލީ ބޭނުންވާ ފަންޑިންނާ އަދި ދެން ހުރި ހުރިހާ ކަމެއް އިޖްރާއަތްތައް ފުރިހަމަ ކުރެވި މިއަދު މި އެގްރީމެންޓް ކުރެވިގެން މިދިޔައީ 30 އެނދުގެ ޒަމާނީ ހޮސްޕިޓަލެއް އެޅުމަށް. އެހެންވީމަ ހުޅުމީދޫ ހޮސްޕިޓަލް އެޅިގެން ދާއިރުގަ އިރާދަކުރެއްވިއްޔާ ހޮސްޕިޓަލެއްގެ ހުންނަންޖެހޭ ހުރިހާ ކަމެއް ހުންނާނީ ހަމަޖެހި، ވަރަށް ރަނގަޅު ފެންވަރުގަ ސިއްހީ ހިދުމަތް ދެވިގެން ދާނެ. ތައުލީމީ ގޮތުން ވެސް ސްކޫލަށް އިތުރު ކުރެވިގެން މިދާ ޖާގަ، އޮފީސް އިމާރާތާ އެހެނިހެން ޚިދުމަތްތައް ދެވޭ ޖާގަ ވެގެން ދާނީ މި ސްކޫލަށް ވެސް ހަމަ ޔަގީނުން ވެސް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ ކަމަކަށް. ހަމަ އެއާއެކީގަ މިއަދު އަމަލީ ގޮތުން އަޅުމެން މި ބިންގާ އަޅަން ފެށީ ވެސް ހަމަ އެފަދަ މުހިއްމު އެތައް މަސައްކަތްތަކެއް. ޒަމާނީ ތަރައްގީގެ އެންމެ މުހިއްމު ބައެއް މަޝްރޫއުތައް، މަގު ހެދުމަކީ އެފަދަ ވަރަށް މުހިއްމު މަސައްކަތެއް. އަދި އެގޮތަށް ކުނި މެނޭޖް ކުރުމުގެ ބޮޑު މައްސަލައެއް ހައްލެއް ގެންނަން ވެސް މިއަދު މި ފެށި މަސައްކަތާ. އަދި ކުޅިވަރުގެ ދާއިރާއިން ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން މަސައްކަތް ނޫނިޔާ މަރުކަޒުތައް ގާއިމް ކުރުމުގެ މަސައްކަތާ މިހެން ގޮސް އެތައް ކަމެއް. އަދި ހަމައެކީގަ ބޭންކިން ޚިދުމަތް ދެރަށުގަ ވެސް އެއްވަރަކަށް ޚިދުމަތް ޤާއިމް ކުރުމަށްޓަކާ ބްރާންޗް ގާއިމް ކުރުމާ އަދި އެމްއައިބީގެ އޭޓީއެމް ހުޅުވުމާ މި ހުރިހާ ކަމެއް ވެސް މި ކުރީ ހަމަހަމަ ކަމާއެކީގަ ހުޅުދޫ މީދޫގެ ރައްޔިތުންނަށް ލިބެން ޖެހޭ ޚިދުމަތް ތަރައްގީ ގެނެސްދިނުމުގެ ބޭނުމުގަ، އެ އަޒުމުގަ، އެ ނިޔަތުގަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ މިފަދަ އެތައް ކަމެއް އިރާދަކުރެއްވިއްޔާ ހަމަ އަޅުގަނޑު ކުރިން ދަންނަވާލި ގޮތަށް މި ފެށުމެއް ކުރިއަށް އޮތްތަނުގަ ގިނަ ކަންތައްތަކެއް ތިބޭފުޅުންނަށް ކޮށްދިނުމަކީ އަޅުގަނޑުގެ އުފަލަކަށް ވާނެކަން އިރާދަކުރެއްވިއްޔާ ކޮށްދޭނަން. އަޅުގަނޑު ވީ ގިނަ ވައުދުތަކެއް އަދިވެސް ކުރިއަށް އޮތީ ފުއްދުމުގެ ގޮތުން މަސައްކަތްތައް ކުރުން. ހުޅުދޫގެ ފެކްޓްރީގަ އިތުރު ކޭނިން މަސައްކަތް ކުރުމަށްޓަކާ ޖާގަ އިތުރުކޮށް، ޚިދުމަތް އިތުރު ކުރުމަކީ އަޅުގަނޑު ވީ ވައުދެއް. އެކަމަށްޓަކާ ފަންޑިންގެ މަސައްކަތްތައް ވެސް ހަމަ ދަނީ ކުރިއަށް. އަޅުގަނޑުމެން ތެރޭ ވާހަކަ ދެކެވޭ ވަރަށް ބޮޑަށް މިކަހަލަ ކަންކަމުގެ ހަގީގަތް އޮޅޭ ގޮތަށް. އަޅުގަނޑު ވީ ވައުދެއް ބަދަލެއް ނުކުރާނަން އެހެން ތަނަކަށް. މިތަނުގަ ކުރަން ހުރި ކަމެއް ވިޔާ ހިނގާނީ. މިތަނުގަ އެހެން ތަނަކަށް ވީ ވައުދެއް ވިޔާ އެތަނަކަށް ހިނގާނީ. ބައެއްފަހަރު ދެކެވޭ ވާހަކަތައް އެހެން ހުރީމާ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވީ މިކަން ވެސް. ބްރިޖު ވެސް އަޅުގަނޑު ވީ ވައުދެއް. މިހާރު އެވަނީ، މިހާރު ތިބޭފުޅުންނަށް ނޫހުން އަދި މީޑިއާއިން ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން އިންޓަރނޭޝަނަލް ބިޑިންއަށް ހުޅުވާލައިގެން ޑިޒައިން، ފުރިހަމަ ޑިޒައިނެއް ހެދުމަށް ޗައިނާގެ ޕާޓީއަކަށް އެވަނީ މިހާރު ހަމަސް ދުވަހުގެ ތެރޭގަ ޑިޒައިން އެއީ ހުރިހާ ކުރެހުންތަކާ، ހުރިހާ ފަންނީ މައުލޫމާތަކާ އެއްކޮށް، ތިން އޮޕްޝަނަކަށް ޑިޒައިން ހަދާފަ ސަރުކާރަށް ހުށައަޅަން 1 މިލިއަން ޑޮލަރުގެ އެގްރީމެންޓެއް ހަދާފަ ހަވާލުކުރީ. އެއީ ދުނިޔޭގެ ފެންވަރުގެ އެންމެ ރަނގަޅަށް މިކަހަލަ މަސައްކަތްކުރާ އެއް ކުންފުނި. އެ ފަރާތުން ހުށައަޅާނެ ސަރުކާރުން ދިނީ ތިން އޮޕްޝަނެއް، ތިން ޑިޒައިނަކަށް، ތިން ގޮތަކަށް ބްރިޖްގެ ޑިޒައިނާ އޭގެ ފީޒިބިލިޓީތަކާ ކޮންޓްރެކްޓަރަކަށް ބޭނުންވާނެ އަގު، ކޮންޓްރެކްޓަރަކާ މަސައްކަތް ހަވާލު ކުރަންޏާ ބޭނުންވާނެ ފެންވަރަށް ހުރިހާ ކަމެއް ނިންމާފަ ހުށައެޅުމަށް. އެހެންވީމަ ހަމަސް ދުވަހަށް މި ހަވާލުކުރި ހަމަސް ދުވަހުގެ އެގްރީމެންޓެއް އޮތީ ހެދިފަ، މިހާރު މަސައްކަތް ފަށާފި. މިދިޔަ މަހުން ފެށިގެން މަސައްކަތް ފެށީ. އެހެންވީމަ މިއަންނަ މަހު މާޗް އޭޕްރީލާ ހިސާބަށް ދާއިރުގަ ސަރުކާރަށް އެފަރާތުން ހުށައަޅާނެ މި ލިޔުންތައް. ހުށައެޅީމަ ދެން އަޅުގަނޑުމެން އޭގެ ތެރެއިން އެ ތިން އޮޕްޝަންގެ ތެރެއިން އެއް ޑިޒައިން ޗޫޒް ކޮށްފަ އަޅުގަނޑުމެން އެގްރީމެންޓް ހަދާނީ. އިރާދަކުރެއްވިއްޔާ ހަމަ މިއަންނަ އަހަރު ތެރޭގަ މި ބްރިޖުގެ މަސައްކަތް ފެށުމަކީ އަޅުގަނޑުމެންގެ އަމާޒު. އިރާދަކުރެއްވިއްޔާ އެގޮތަށް އެކަން ދާނެ. އެހެންވީމަ އެގޮތަށް އެކަން ވެސް އެބަ ހިނގާ. ހަމަ ވަރަށް ގާތުން އަޅުގަނޑު ބޭނުން މިކަން ދަންނަވާލަން. ހަމަ ހުރިހާ ކުރެހުންތަކަކާ މައުލޫމާތުތަކެއް އަގުކުރުމާ މި ހުރިހާ ކަމަކަށް ބޭނުންވާ ހުރިހާ ކަމެއް ހިމެނޭހެން ތިން އޮޕްޝަނަކަށް އަޅުގަނޑުމެން މި ޑިޒައިން ހަދަން ހަވާލުކުރީ. އެހެންވީމަ އެކަން އެ ދަނީ ހަމަ ރަސްމީކޮށް ހިނގާ މަސައްކަތެއް ގޮތުގަ މިހާރު. ހަމަ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު އަދި ހަމަ މި ކައުންސިލްގެ ފަރާތުން ވެސް މިނިސްޓްރީގެ އައްސަވާލެއްވިޔަސް ތަފްސީލް ހަމަ ލިބިލައްވާނެ ހަމަ ކުރިއަށް ދާ ގޮތުގެ މައުލޫމާތު ވެސް ހަމަ ހުރިހާ ކަމެއްގެ މައުލޫމާތު އެހެރީ ފެންނަ. އެގޮތަށް އެކަން އެބަ ހިނގާ. އަދި އޭގެ އިތުރަށް ދެން ހުރި ކަންކަން ވެސް އާމްދަނީ ހޯދުމުގެ ގޮތުން ކަމުގަ ވިޔަސް، މި އަތޮޅަށް، މުޅި އަތޮޅަށް ބަލާއިރުގަ ވަޒީފާގެ ފުރުސަތު އިތުރުކުރުމަކީ އަޅުގަނޑު ވީ އެންމެ މުހިއްމު އެއް ވައުދު. އެގޮތުން ހަމަ މުޅި އަތޮޅަށް ފައިދާވެގެން ދާނެ ޓޫރިޒަމް ފުޅާކުރުމުން. އަޅުގަނޑު ވައުދުވީ މީގެ ތެރެއިން ޝަންގްރިލާ އެއާޕޯޓް، މި ޓޫރިޒަމް ރިސޯޓް ހުޅުވުމުގެ މަސައްކަތް އެތައް ދުވަހެއް ވަންދެން ހުއްޓިފަ ނުހިނގާ އޮތް މި މައްސަލަ ހައްލު ކުރަން ވެސް މިހާރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. މި އަހަރު ނިމޭއިރަށް އެތަން ނިންމާ އޮޕަރޭޝަނަށް ގެންނަން އެއޮތީ އެ ފަރާތުން އިއުލާންކޮށްފަ. މީ އަޅުގަނޑުމެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން، ވަރަށް ވަރަށް ގިނަ މަސައްކަތް ކުރެވިގެން ހިސާބަށް ގެންދެވުނު ކަމެއް. އެހެންވީމަ އެތަން ހުޅުވިގެން ދިޔުން ވެގެން ދާނީ ހަމަ ހުޅުދޫ، މީދޫ އަދި މުޅި ޖުމްލަކޮށް މި އަތޮޅުގެ ޒުވާނުންނަށް ވަރަށް ބޮޑު ވަޒީފާގެ ފުރުސަތެއް ލިބޭނެ ކަމަކަށް. އަދި އޭގެ އިތުރަށްވެސް ޓޫރިޒަމްގެ އެތައް ކަމެއް އަޅުގަނޑު ވީ ވައުދުތައް ފުއްދުން ހަމަ މިއޮތީ ހަމަ ހަމަޖެހިފަ. ކުރިއަށް އޮތް ދުވަސްތަކުގަ ފެނިވަޑައިގަންނަވާނީ ހަމަ މީގެ ގިނަ މަސައްކަތްތަކެއް ފެށިގެން ދާތަން. މިރޭ ވެސް އަޅުގަނޑުމެން އޭގެ ތެރެއިން ބައެއް އެގްރީމަންޓްތަކުގަ ސޮއިކުރުން ވެސް އެބައި. އެހެންވީމަ މި އަތޮޅުގަ އަޅުގަނޑު ވައުދުވީ ހުރިހާ ޓޫރިޒަމްގެ ވައުދުތަކެއް ފުއްދުން މިއޮތީ ހަމަޖެހިފަ. އެ މަސައްކަތްތައް އެވަނީ ތަރުތީބު ކުރެވިފަ. އިރާދަކުރެއްވިއްޔާ ޓޫރިޒަމްގެ ދާއިރާއިން ވެސް ވަޒީފާގެ ފުރުސަތުތައް އަޅުގަނޑުމެން މި ވައުދުވެފަ އެއްގޮތަށް ފުއްދުމަށް މަސައްކަތްތައް އެވަނީ ހަމަޖެހިފަ. އިރާދަކުރެއްވިއްޔާ އެކަން ވެސް އެގޮތަށް ދާނެ. އާދެ، މީގެ އިތުރަށް ވެސް ހަމަ ގިނަ މަސައްކަތްތަކެއް ދެން ހުރި ދާއިރާތަކުން ވެސް ރަށުގެ ތަރައްގީއަށް ކުރިއަށް އޮތްތާ ހިނގަމުން ދާނެ. އާދެ، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ ބައެއް ރައްޔިތުންގެ ކިބާގަ ކަންބޮޑުވުމަށް ނޫނީ އޮޅުން އަރާފާނެ ގޮތަކަށް ވާހަކަ ދެކެމުން ދާތީ، ދެ ރަށުގެ ކައުންސިލް އުފެދިގެން ދާއިރުގަ އިހުތިސޯސް އޮންނާނީ ކިހިނެއްތޯ، ކިހިނެއްތޯ މިކަމުގަ ސަރުކާރުގެ ވިސްނުން އޮތީ. ސަރުކާރުގެ ވިސްނުމަކީ ވަކި ވިސްނުމެއް ނޫން. މި ދެ ރަށުގެ ރައްޔިތުން މިއަދާ ހަމަޔަށްވެސް އައި ގޮތް އެއީ ސަރުކާރުގެ ވިސްނުމަކީ. ސަރުކާރުން އާކަމެއް އީޖާދެއް ނުކުރާނެ. މިއަދާ ހަމަޔަށް އައިއިރުގަވެސް މި ވޯޓު ނެގުމުގަސް ރައްޔިތުން އެދިވަޑައިގަންނަވާ ގޮތަށް ކަންތައް މިކުރީ. އެހެންވީމަ މިއަދާ ހަމަޔަށް އައިއިރުގަ ކުރީ ޒަމާނުއްސުރެ ހުޅުދޫ އަދި މީދޫ ހިނގަމުން އައި ގޮތް އެއީ ހަމަ އެކަން އަޅުގަނޑުމެން ވެސް ކުރިއަށް ގެންދާނެ ގޮތަކީ. މިގޮތުން ހަމަ ބަލާލާއިރުގަ ސީނަތޮޅު މަދަރުސާގެ ދެކުނުން އޮތް އާބާދު މަގުގެ ދެކުނު ފަޅީގަ ދިރިއުޅެނީ ހުޅުދޫ ރައްޔިތުން، އެމަގުގެ އުތުރު ފަޅީގަ ދިރިއުޅެނީ މީދޫ ރައްޔިތުން. ރަސްމީކޮށް ދެރަށުގެ އިން މިމަގުން ވަކިކުރެވިފާ ނެތްކަމުގަ ވިޔަސް، މިދެރަށުގެ ރަށު އޮފީސް ހިންގި ދުވަސްވަރު، ދެރަށުގަ އޭރު ތިއްބެވި ވެރިންގެ މެދުގަ ވެވުނު އެއްބަސްވުމެއްގެ ދަށުން ހުޅުދޫ އޮފީހުގެ އިދާރީ ހިންގުން މިންކުރެވިފަ އޮތީ އާބާދުމަގުގެ ދެކުނު ފަޅިއާ ހަމަޔަށް، މީދޫ އޮފީހުގެ ހިންގުން މިންކުރެވިފަ އޮތީ އާބާދުމަގުގެ އުތުރު ފަޅިއާ ހަމަޔަށް. ރަށު އޮފީސްތައް އުވި ސިޓީ ކައުންސިލް އުފެދުނު ފަހުން ވެސް މިކަން އޮތީ މިގޮތަށް. ނަމަވެސް މިދެރަށުގެ ކައުންސިލް އުފެދި، ދެރަށުގެ ކައުންސިލްގެ އިހުތިސާސް ކަނޑައެޅޭއިރުގަ މިކަމަށް އިހުތިސާސަށް ރަސްމީ ގޮތެއް ސަރުކާރުން ކަނޑައަޅަން ޖެހޭކަން އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންކަމުން، ހުޅުދޫ ކައުންސިލާ މީދޫ ކައުންސިލްގެ އިހުތިސާސް ކަނޑައެޅުމުގަ އިމެއްގެ ގޮތުގަ ސަރުކާރުން ބަލާނީ، މެދުބަނދަރަށް ދާ މަގުގެ ހުޅަނގު އުތުރު ފަޅިން ފެށިގެން ގޮސް، ސީނަތޮޅު މަދަރުސާގެ ދެކުނުން އޮތް އާބާދު މަގު ސީދާ އިރަށް ދަމާލުމުން އެމަގު ގޮސް ނިމޭ ހިސާބުގެ އުތުރު ފަޅިއަކީ މީދޫ ކަމަށް، ދެކުނު ފަޅިއަކީ ހުޅުދޫ ކަމުގަ. އެގޮތަށް އެކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ގަސްތުކުރާ ވާހަކަ ދަންނަވަން. އެހެންވީމަ ތާރީހުގަ މިކަން އައިސްފަވާ ގޮތަށް އަޅުގަނޑުމެން ފޮލޯ ކުރާނީ، އެއްވެސް އާ ގޮތެއް އަޅުގަނޑުމެން އީޖާދެއް ނުކުރާނެ. އިންސާފުވެރި ގޮތަކީ މިއަދާ ހަމަޔަށް މި ދެ ރަށުގެ ކާބަފައިން ކަންތައް ކުރަމުން އައި ގޮތް، ރަށުގެ އިސްރަށްވެހިން ކަންތައް ކުރަމުން އައި ގޮތް، ކަމުވޮށިގެންވާ ފަރާތްތަކުން ކަންކުރަމުން އައި ގޮތަށް މިކަން ކުރިއަށް ގެންދިއުން ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އާދެ، އިރާދަކުރެއްވިއްޔާ، ރައްޔިތުން ބޭނުންވާ ގޮތަށް ދެ ރަށުގެ ރައްޔިތުންގެ ކަންކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. މީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ގަބޫލު ކުރަނީ، އެތައް ތަރައްގީގެ މަސައްކަތްތަކެއް މި ދެ ރަށުގަ ކުރިއަށް ގެންދިއުމުގަ ވަރަށް ބޮޑަށް މަގުފަހިވެގެން ދާނެ ނިމުމެކޭ ރައްޔިތުން ނިންމަވާފަ ތިއޮތީ. އެކަމުގަ ކޮށްދޭންޖެހޭ ހަމަ ކޮންމެ ކަމެއް ސަރުކާރުގެ ތެރެއިން އަޅުގަނޑުމެން ތަކުރާރުކޮށް މި ދަންނަވާލަނީ، ވަރަށް އިސްކަމެއް ދީގެން ކޮށްދޭނަ. ސަބަބަކީ ޑިމޮކްރަސީގަ ވެސް އޮންނަ ހަމަޔަކީ، ނިކަމެތި ކުރެވިފައިވާ ފަރާތްތަކަށް، ބާކީ ކުރެވިފައިވާ ފަރާތްތަކަށް އިސްކަމެއް ދޭން ޖެހޭ، އިސްކަމެއް ދިނުން. އެއީ ތަފާތު ކުރުމެއް ނޫން. ޒަމާންތަކެއް ވަންދެން ދުނިޔޭގެ އެހެން ތަންތާގަ ވެސް ބާރުގަދަ ފަރާތްތަކުން، އަޑުގަދަ ފަރާތްތަކުން ހުރިހާ ބާރަކާ، ހުރިހާ މޮޅަކާ ހޯދައިގެން ތިބޭ ތިބުމުގެ ތެރެއިން ނިކަމެތިވެގެންދާ މާޖިނަލައިޒްވާ ފަރާތްތައް ދަނީ މާޖިނަލައިޒް ވަމުން. އެ ފަރާތްތަކަށް ދެންމެ މި ދެންނެވި މަތީގަ ތިބި ފަރާތްތަކާ ހަމަޔަށް ގެންނަކަން ވަންޏާ ދޭންޖެހޭނެ ޕޮޒިޓިވް ޑިސްކްރިމިނޭޝަނެއް، އިސްކަމެއް ދޭންޖެހޭނެ. އެއީ ހަމަހަމަ ކުރެވޭނެ ގޮތަކީ. ހަމަހަމަ ކުރެވޭނެ މަތީގަ ތިބި ފަރާތަކާ ތިރީގަ ތިބި ފަރާތެއް އެއްވަރު ކުރަންޏާ ޖެހޭނެ އިސްކަމެއް އާދަޔާ ހިލާފު މިންވަރަކަށް ދޭން. އެހެންވީމަ އެއީ މި ސަރުކާރުގެ ސިޔާސަތު ތިބޭފުޅުންނަށް އޮތް ގޮތް. އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އެހެންވީމަ ކުރިއަށް އޮތް ދުވަސްތަކުގަ ތަރައްގީގެ ދާއިރާގަ ސިއްހީ ދާއިރާ ކަމުގަ ވިޔަސް، ތައުލީމީ ދާއިރާ ކަމުގަ ވިޔަސް، ވަޒީފާ ގޮތުން ކަމުގަ ވިޔަސް، އުމްރާނީ ތަރައްގީ ގޮތުން ކަމުގަ ވިޔަސް، ސަރުކާރުގެ ބަޖެޓްގެ ތެރެއިން ކަމުގަ ވިޔަސް، އަދި އެހެނިހެން ގޮތްގޮތުން ޕްރައިވެޓް ސެކްޓަރ ތެރެއިން އަޅުގަނޑުމެން ފަހިކޮށްދޭ ކަންކަމުގަ ވިޔަސް، އައްޑޫ ހުޅުދޫއާ އައްޑޫ މީދޫ، މި އައްޑޫ އަތޮޅު ހަމަހަމަ ގޮތުގަ ތަރައްގީވާ، އައްޑޫ އަތޮޅުގެ ހުރިހާ ރައްޔިތުންނަށް ހަމަހަމަ ގޮތުގަ ތަރައްގީ ހާސިލް ވެއްޖެކަން ޔަގީންވާ ވަރަށް ދަންދެން މި ސަރުކާރުން ތިބޭފުޅުންނަށް ކަންކަން ކޮށްދޭނީ. އެގޮތުގަ، އެގޮތަށް އަޅުގަނޑު ކަންކަން ކޮށްދޭނަން. އެއީ އަޅުގަނޑު ގަބޫލު ކުރަނީ އަދުލުވެރިވުމަކީ، އިންސާފުވެރިވުމަކީ. އަޅުގަނޑު ކުރިން ދުވަހެއްގެ އެހެން ޖަލްސާއެއްގަސް ދެންނެވިން، މީގެ ކުރީގަ ރާއްޖޭގަ ބައެއް ޒަމާންތަކުގަ އަދި ބައެއް ރަށްރަށުގަ، ބައެއް ސަރަހައްދުތަކުގަ ކަންކަން ހިނގާފަ އޮތީ އެހެން ގޮތަކަށޭ. އެކި އެކި މަސްލަހަތުތައް އިސްކުރުމުގެ ގޮތުން ބައެއް ރަށްތައް އެހެން ރަށްތަކާ ތަފާތުކޮށްފަ އެބަހުރި. ބައެއް ސަރަހައްދުތައް ބައެއް އެހެން ސަރަހައްދުތަކާ ތަފާތުކޮށްފަ އެބަހުރި. ޒާތީ ތަޢައްޞަބުގެ ތެރެއިންނާ އެހެނިހެން ބޭނުންތަކުގެ ގޮތުން، ބޭނުންތައް ހާސިލް ކުރުމުގެ ގޮތުން. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ހަމައެއް ނޫނޭ. މި ސަރުކާރުން ކަންކަން ކުރާނީ އެ ގޮތް ބަދަލު ކުރަންށޭ. އެގޮތުން މިއަދާ ހަމައަށް މި ދެ އަހަރު ތެރޭގަ ހުންނާނެ ހަމަ މިގޮތަށް ރާއްޖޭގެ އެހެން ބައެއް ރަށްރަށުގަ، އެހެން ބައެއް ސަރަހައްދުތަކުގަ މިހެން ހުރި ތަފާތުކުރުންތައް ނައްތާލަން ސިޔާސަތުތައް ކަނޑައަޅާ ތަންފީޒު ކުރަން ފަށާފަ. އެއީ އަދުލުވެރިކަމާއެކީގަ އެ ނިކަމެތި ކުރެވިފަ ތިބި ރައްޔިތުންނަށް ހަމަހަމަކަން ގެނެސްދޭން ކަންކަން ކުރަން ޖެހޭނެ ގޮތްކަމުގަ ފެންނާތީ. އެ އުސޫލު ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން މި ގަބޫލުކުރާ ގޮތުގަ ބޭނުންވާނީ އަދި ކަންކަން ކޮށްދޭން ޖެހޭނެ ގޮތަކީ. އެއީ ތިބޭފުޅުން ވޯޓުން ވެސް ދައްކުވައިދެއްވި ކަމަކީ. އެހެންވީމަ، ޑިމޮކްރަސީގަ އޮންނަ ރީތި ހަމަ އަޅުގަނޑު ގަބޫލުކުރަން. ޑިމޮކްރަސީގަ އޮންނަ ހަމަޔާ އެއްގޮތަށް ރައްޔިތުން ގޮތްގޮތް ބޭނުންވީމަ، ނިންމެވީމަ އެގޮތަށް ކުރިއަށް ދިޔުމަކީ އެކަން ކުރަން ޖެހޭނެ ގޮތް. ރައްޔިތުން ގޮތެއް ނިންމީމަ އެއާ އިދިކޮޅަށް ކަންކަން ކުރާ ޒަމާން މި ރާއްޖޭގަ ރައްޔިތުން ދެން ބޭނުމެއް ނުވޭ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެއީ ރައްޔިތުން ކުރިއަށް ދާން ބޭނުންވާ ގޮތަކީ. އެހެންވެ، އެގޮތުގަ ކުރިއަށް ދިޔުމުގަ ހަމަ ވަރަށް ބާރު ސްޕީޑުގަ ރައްޔިތުންނާ އެކީގަ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ކުރަމުން ދާނަން. އާދެ، އަދިވެސް އެއްފަހަރު އައްޑޫ ހުޅުދޫ އަދި އައްޑޫ މީދޫ ރައްޔިތުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތާ އަދި ތިބޭފުޅުންގެ ތި ބައިވެރިވުމަށް އަޅުގަނޑު އިޙްތިރާމާއެކީގަ އުފަލާއެކީގަ ޝުކުރު ދަންނަވަން. ތިބޭފުޅުންގެ ތި އުއްމީދުތައް ހާސިލްކޮށްދީ، ތިބޭފުޅުންގެ ދަރިންނާ، ދަރިންގެ ދަރިންގެ މުސްތަޤްބަލަށްޓަކާ މި ދެ ރަށް ކުރިއެރުމުގަ ތި ބޭނުންވެލައްވާ ހިސާބަށް ދިޔުމުގަ އަތުކުރި އޮޅާލައިގެން މި ސަރުކާރުން ދާނީ ކުރިއަށްކަމުގެ ފުރިހަމަ ޔަގީންކަން އަދިވެސް އެއްފަހަރު ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ދެމުން އަޅުގަނޑު މިއަދު ވަކިވެލާނަން. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ މީގެ ތެރެއިން ގިނަ މަސައްކަތްތަކެއް ހިނގައިގަނެ ނޫނިއްޔާ ނިމުމަކާ ހަމަޔަށް ގޮސް، އަދި މީގެ ތެރެއިން ބައެއް ކަންކަމުގަ އިތުރަށް ތިބޭފުޅުން ބޭނުންވާ ކަންކަމާ ގުޅިގެން ބައްދަލުކޮށްލުމަށް އަޅުގަނޑު އަލުން އާދެވޭނެ ދުވަހަކަށް އިރާދަކުރެއްވިއްޔާ މާ ދުރުނޫން މުސްތަޤްބަލެއް ކަމަށް އުއްމީދު ކުރަން. އުއްމީދު ކުރަން އެ ދުވަހަކުން ތިބޭފުޅުންނާ އެކީގަ އަދި މިއަށްވުރެ ތަންކޮޅެއް ހޫނު މަޑު ވަގުތެއްގަ އައިސް ތަންކޮޅެއް ގިނަ ވަގުތު ތިބޭފުޅުންނާ އެކީގަ ހޭދަކޮށްލުމުގެ އުއްމީދުގަ މިއަދު ވަކިވެލާނަން. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ މި ޤައުމުގެ ތަރައްޤީއަށްޓަކާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، އައްޑޫ ހުޅުދޫ، އައްޑޫ މީދޫ އަދި އައްޑޫ ސިޓީގެ، އައްޑޫ އަތޮޅުގެ ތަރައްޤީއަށް ވެސް އުފާ ފާގަތިކަން މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކްރިއްޔާ ލޮބުވެތި ރައީސް. މިހާރު މިވަނީ ޖަލްސާ ނިމުމަކާ ހަމަޔަށް އައިސްފަ. ޖަލްސާ ނިމިގެން ދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމުގަ ބައިވެރިވެވަޑައިގަތުމަށް ހުރިހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެވަޑައިގަތުމަށް ދަންނަވަން. ޝުކްރިއްޔާ. ވަޑައިގެން ދެއްވީތީ ހުރިހާ ބޭފުޅުންނަށް ޝުކްރިއްޔާ. އެންމެ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފިއްސާރަތާއި ހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމު.